హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు తెలుగు రెసిపీ కార్ట్. ఈరోజు మనం చేయబోయే రెసిపీ హైదరాబాదీ చికెన్ బిర్యానీ. ఈ చికెన్ బిర్యానీని పర్ఫెక్ట్గా 3 స్టెప్స్లో ఈజీ వేలో ఎలా చేసుకోవాలో ఇప్పుడు చూద్దాము. దీనికోసం నేను 450 గ్రామ్స్ ఇలా మీడియం పీసెస్ చికెన్ తీసుకున్నాను. మనకి విత్ బోన్ అయితే చికెన్ బిర్యానీకి బాగుంటుంది. మనం మ్యారినేషన్ కోసం 1/2 స్పూన్ పసుపు, 2 స్పూన్స్ కారం, 1.5 స్పూన్ ఉప్పు, 2 స్పూన్స్ జింజర్ గార్లిక్ పేస్ట్, 2 స్పూన్స్ గరం మసాలా, 2 స్పూన్స్ బిర్యానీ మసాలా, హాఫ్ లెమన్ జ్యూస్, 1 కప్పు కర్డ్, ఆయిల్ 1/2 కప్పు, 1 బిగ్ ఆనియన్ ఇలా ఫ్రై చేసి పక్కన పెట్టుకోవాలి. 1 కప్పు పుదీనా, 1 కప్పు కొత్తిమీర, 3 to 4 గ్రీన్ చిల్లీస్ ఇలా స్లిప్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం బిర్యానీ మ్యారినేషన్ ప్రాసెస్ చూద్దాము. దీనికోసం చికెన్ ఒక బౌల్లో తీసుకోవాలి. ఇప్పుడు మనం మ్యారినేషన్ ఇంగ్రీడియంట్స్ అన్నీ ఒక్కొక్కటిగా యాడ్ చేసుకోవాలి. 2 స్పూన్స్ జింజర్ గార్లిక్ పేస్ట్, పసుపు, కారం, ఉప్పు, గరం మసాలా, బిర్యానీ మసాలా, ఫ్రైడ్ ఆనియన్స్ హాఫ్ మనం మ్యారినేషన్లో యాడ్ చేసుకుంటాము. హాఫ్ లేయర్స్కి యాడ్ చేయాలి. కర్డ్, ఆయిల్, గ్రీన్ చిల్లీస్, కొత్తిమీర, పుదీనా, టూ to 3 స్పూన్స్ లెమన్ జ్యూస్. వీటన్నిటిని మనం ఇప్పుడు హ్యాండ్స్తోనే బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత మనం మూత పెట్టి మినిమం 2 అవర్స్ కానీ లేదా ఓవర్ నైట్ చేసుకున్నా చాలా జ్యూసీగా బాగుంటుంది. ఇప్పుడు మనం రైస్ ప్రిపరేషన్ కోసం వాటర్ తీసుకొని అందులో 2 బే లీఫ్, 3 స్టిక్స్ సినమన్, 3 కార్డమమ్, 4 క్లోవ్స్, 1 బ్లాక్ ఇలాచీ, 1 స్టార్ అనైస్, 1 స్పూను షాజీరా, ఒక 2 స్పూన్స్ సాల్ట్. మనకి సాల్ట్ కరెక్ట్గా యాడ్ చేసుకుంటే రైస్ టేస్ట్ బాగుంటుంది. 1 స్పూను ఆయిల్ యాడ్ చేసుకుంటున్నాము. మనం ఆయిల్ యాడ్ చేసుకోవడం వల్ల రైస్ మనకి స్టిక్ అవ్వకుండా బాగుంటుంది. 2 స్పూన్స్ లెమన్ జ్యూసు, ఇప్పుడు మనం వీటన్నిటిని బాగా మిక్స్ చేసుకొని మూత పెట్టి బాగా బాయిల్ అవ్వనివ్వాలి వాటర్ని. మనకి ఇప్పుడు వాటర్ ఇలా బాయిల్ అయిన తర్వాత మనం ముందుగా 15 మినిట్స్ సోక్ చేసుకున్న రైస్ని యాడ్ చేసుకోవాలి. ఇప్పుడు మనం మూత పెట్టి రైస్ని ఒక 70% కుక్ చేసుకోవాలి. మనం రైస్ ఒకసారి చెక్ చేసుకొని కుక్ అయిన తర్వాత ఇలా స్ట్రైన్ చేసుకుంటున్నాము. ఇప్పుడు మనం బిర్యానీ ప్రిపరేషన్ కోసం ఇలా బాగా థిక్గా ఉండే ఒక ప్యాన్ తీసుకొని అందులో మనం మ్యారినేటెడ్ చికెన్ యాడ్ చేసుకోవాలి. మనకి ఇప్పుడు ఈ చికెన్ కూడా ఒక 70% కుక్ చేసుకోవాలి. మనకిప్పుడు చికెన్ కుక్ అయిందో లేదో చూసుకుందాము. ఒక ముక్క తీసుకొని ఒకసారి చికెన్ కుక్ అయిందో లేదో టెస్ట్ చేసుకొని ఇప్పుడు చికెన్ కుక్ అయిన తర్వాత మనం రైస్ యాడ్ చేయాలి. ఇప్పుడు మనం థర్డ్ స్టెప్లో లేయర్స్ ప్రాసెస్ చూద్దాము. ఇప్పుడు మనం రైస్ యాడ్ చేసుకున్న తర్వాత
మనం ముందుగా సగం తీసి పెట్టుకున్న ఫ్రైడ్ ఆనియన్స్ యాడ్ చేసుకుంటున్నాము. అలాగే కొంచెం పుదీనా, కొంచెం కొత్తిమీర. నేను ఇక్కడ సాఫ్రాన్ మిల్క్, ఇది ఆప్షనల్, లేదంటే స్కిప్ చేసుకోవచ్చు. సాఫ్రాన్ మిల్క్ కూడా యాడ్ చేశాను. ఇప్పుడు మనం మూత పెట్టి 20 మినిట్స్ మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఇప్పుడు మనకి బిర్యానీ రెడీ అయింది. ఒకసారి చెక్ చేసుకుందాము. చూడండి, రైస్ అంత ఫ్లేకీగా చాలా బాగా వచ్చింది. ఇప్పుడు మనం ఒక ముక్క తీసుకొని బాగా కుక్ అయిందో లేదో ఒకసారి చెక్ చేసుకొని సర్వ్ చేసుకోవడమే. అంతేనండి, ఎంతో టేస్టీగా ఉండే చికెన్ బిర్యానీ రెడీ. మీరు కూడా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ సెక్షన్లో షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం తెలుగు రెసిపీ కార్డ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.